ช่วงนี้สาวมะปรางบ่ได้ลงคลิปยาวให้เอฟซีเบิ่งโดน สาวมะปรางก็จะว่าเฮ็ดหยังลงหน้าลงหลัง ลงแต่คลิปสั้นคลิปเดียวพอได้หัวเนาะพี่น้องเนาะ มา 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 มื้อนี้ช่วงพักเที่ยงครัวมะปราง สาวมะปรางก็เลย โอ้ย จักสิกินข้าวกับหยังพี่น้องจ๋า เปิดร้านอาหาร กะเบียอาหารที่เจ้าของเฮ็ดซั่นเด้ แนมไปแนมมา เห็นยอดตำลึงริมรั้วซั่นเด้ เอฟซีสาวมะปรางว่า สาวมะปราง เจ้ามาปลูกผักใส่ข้างรั้วร้านอาหารเจ้า มันงามแท้ บ่แม่นพี่น้องจ๋า อันมะเขือ มะแตง มะอิหยังน่ะ สาวมะปรางใช้เอไอแต่งเอาจ้า นี่ล่ะของแท้ข้างร้านครัวมะปราง มีแต่ตำลึงนี่ล่ะพี่น้องจ๋า สาวมะปรางก็สิมาเก็บใบตำลึงไปเฮ็ดต้มเลือดหมูซั่นตั่วจ้า ช่วงนี้ก็ช่วงพักเที่ยงเนาะ ซดแกงจืดฮ้อนๆ ก็คือสิมีแฮงเนาะ เด็ดไปเด็ดมาเพิ่นก็มาส่งหัวปลีซั่นตั่ว หัวปลีมาสดๆ จากสวนนะเจ้าค่ะ อาทิตย์หนึ่งเพิ่นก็มาส่งสองเทื่อ แต่ว่าหัวปลีเพิ่นงามอีหลี เป็นตากินกับผัดไทยแซ่บๆ พี่น้องจ๋า มา มา มาค่ะ แต่ว่าสาวมะปรางสิพาไปเฮ็ดเมนูต้มจืดเลือดหมู จะว่าเลือดหมูอยู่ไสดูบ่มีดอกสาวมะปรางจ๋า มีแต่หมูบดกับอัน อิหยังล่ะเหรอ ไส้ตันบ่พี่น้องจ๋า สาวมะปรางก็สิตดเอาซั่นตั่ว ก็สิมีเต้าหู้นำจักหน่อย ซดฮ้อนๆ ก็สิมีแฮงเนาะ สาวมะปรางก็สิเอาตำลึงที่สาวมะปรางไปเก็บริมรั้วมาได้แล้วเจ้าค่ะ ไปลวกซั่นตั่ว เอ้ย หากินเป็นเนาะสาวมะปรางจ๋า ข้างรั้วข้างฮาว อิหยังพอกินได้เฮาก็เอาซั่นตั่วพี่น้องจ๋า ก็ฟังว่าเบียอาหารอยู่ร้านเนาะ สุดท้ายก็จบด้วยเมนูแกงจืดนี่ล่ะจ้า สาวมะปรางก็สิลวกตำลึงจักสองสามเทื่อ เจาะแจ๊ะเจาะแจ๊ะ จะไปเฮ็ดสุกเลยล่ะ หลายคนก็สิสงสัยว่าสาวมะปรางจ๋าเก็บตำลึงบ่เอายอดติ คือเอาใบ โอ้ย ยอดมันบ่มีหม่องกินดอกพี่น้องจ๋า ก็เก็บใบอ่อนๆ มันแหน่ ใบแก่ๆ มันแหน่ มาลวกปนกันตั่ว ก็กินได้คือเก่าล่ะจ้า ใส่เต้าหู้ลงไป ใส่ไส้ตันลงไป ใส่หมูก้อนลงไป สาวมะปรางก็สิเอาน้ำซุปน้ำสต๊อกอยู่ร้านน่ะใส่ลงไปจักหน่อย คันบ่เป็นตานัวก็ใส่แป้งนัวก็รสดี โรยผักชีใบตองโอเข้าไปซั่นตั่ว โอ้ย เรียบร้อยก็สิเป็นตาแซ่บซั่นตั่ว ขาดบ่ได้ ขาดบ่ได้ พริกไทยกับกระเทียมเจียวซั่นเด้จ้า หลายกูหลายคนคิดฮอดคลิปเสียงสาวมะปรางบ่ ซุมื้อนี้สาวมะปรางบ่ค่อยได้ลง เอาเป็นว่าโดนๆ โดนๆ ก็จั่งสิมาหาลงพากย์ให้ฟัง พอให้หายคิดฮอดคิดถึงเนาะ แม่นเพิ่นคิดฮอดเจ้าบ่ล่ะ บ่แม่นเจ้าคิดฮอดเพิ่นติสาวมะปราง